봐봐. 이제 이쪽 영상 찍어. 이게 클러치방이 nak은 거야. nak은 거를 확인하는 거는 기아를 일단은 넣고 뒷브레이크를 잡은 상태에서 앞을 때리면 시동이 안 꺼져. 이게 클러치방이 nak으면 이렇게 되면 오토바이가 클러치방이 nak은 거야. 그래서 이건 그러니까 기아를 넣고 기아를 넣고 잘 봐. 기아를 일단 넣잖아. 말로만 해, 말로만. 기아를 넣고 브레이크를 잡은 상태에서 악셀을 땡기면서 클러치를 놨을 적에 시동이 안 꺾고 후가시가 계속 시동이 안 꺾고 후가시가 먹으면 클러치방이 닫아는 걸 얘기하는 거야. 그래서 이거는 클러치방 디스크를 갈아줘야 돼. 지금 이제 갈도록 할 거야. 봐봐. 오일이 나와요. 좀 뒤쪽으로도 생각. 어? 이렇게? 피워. 야. 됐어. 이거는 갈기가 쉬워. 이거는. 가스게트가 아주 깔끔하게 떨어져서 가스게트는 됐고, 가스게트는 안 나갔어. 좀 편하게 할 수가 있겠네. 요게 디스크야. 이게 디스크. 그래서 싹 다 제껴놓고 디스크를 이 판은 이상이 없으니까 요거만 바꾸는 거지. 됐고. 먼저 디스크를 끼우는데 여기 홈 파져 있는 거를 위쪽으로 놓고, 그 다음에 하나 놓고 판 하나 끼우고, 판은 여기가 굴곡해진 게 안쪽, 민자가 바깥쪽이라고 생각하면 돼. 이렇게 바깥쪽. 그리고 똑같이 위치 맞추고 집어넣고 또 걸고 끼우고 빼고 넣고. 이건 간단해. 그리고 집어넣어야지. 그리고 끼우고. 그래서 디스크는 다 바꾼 거야. 바꿨는데
여기 보면 이 와이샤가 있는지 없는지 꼭 확인해야 돼. 이게 여기 베어링 여기에 이렇게 들어가야 되거든. 아이고. 싹 닦아주고. 이건 앞뒤는 특별하게 없는 거고. 그 다음에 이거를 걸었을 때 좌우로 돌려서 이걸 당겼을 때 같이 나올 수 있게끔, 그래야 이게 잘 들어간 거야. 그 다음에 스프링을 넣어주고, 그 다음에 생각외로 이건 갈기가 쉬워. 쉽네, 내가 봐도. 이거는 그 초등학교 6학년이면 한 번만 가르쳐 주고 하면 하지 않을까? 이렇게 생각이 들지. 이건 한 번에 다 줘주는 게 아니라 적당하게 줘주고. 여기서 테스트하는 방법을 하나 내가 또 설명을 해주도록 하겠어요. 일자 드라이버로 여기를 이렇게 밀어주면 이게 움직이지. 움직이는 거 보이지. 그리고 여기서 또 클러치를 잡아도 움직여. 근데 이게 클러치를 잡았는데 움직이는데 이게 헐거워. 그러면 좀 더 되게 클러치 조절을 어떻게 해야 돼. 지금 클러치 조절 한번 해줄게. 좀 더 정확하게 잘 되는 걸 보여주기 위해서, 아유 빡세 이거. 클러치 조절은 내가 이따가 별도로 다시 한번 또 보여주긴 하겠지만, 이거는 새로 클러치 조절을 맞춰줘야 돼. 이거를 돌려서 이 클러치 유격은 이렇게, 여기 봐봐봐. 이제 보이지? 이렇게 장력이 떨어졌다 붙었다가 되는 거야. 요렇게
됐고 오일이 정량으로 들어갔는지 확인을 한번 하겠어. 잘 봐요. 똑바로 세워 오토바이를. 자 봐봐. 어때? 오일 이제 이게 똑바로 세웠을 게 되는데 지금 여기 보이지? 그지? 똑바로 세우면 여기 위에 칸 줄이 있는데 거기 딱 있으면 끝나는 거야. 조금 오일이 더 들어가는데 이런 거 같은 경우는 좋지. 양이 부족한 거보다는 조금 오버되는 게 낫지. 오케이. 여기서 커트? 여기서 커트. 이제 여기 와봐. 이제 클러치 디스크를 갈았잖아. 갈았으면 여기서 해야 될 게 하나가 뭐냐면 이거를 풀러서 이걸 안쪽으로 이렇게 넣어줘야 돼. 이렇게 넣어서 이걸 밀어주고, 이렇게 넣어서 이걸 밀어주고, 이렇게 넣어서 이걸 밀어주고, 이렇게 밀어주고 이제 이쪽으로 와야 돼. 여기서 이 클러치를 잡았는데 이게 허당이 되잖아. 이게 내가 봤을 때 이거 클러치 조절 한 사람이 잘못한 거야. 뭐든지 순서라는 게 있는데 저걸 안으로 밀어준 상태에서 이걸 풀러서 이걸 안으로 밀어줘야 돼. 이걸 이빨 안으로 집어넣고 이걸 밀어줘야 돼. 밀어준 상태에서 허당이지. 이러면 이제 여기서 어떻게 해야 되냐? 잠깐만 거기 있어. 내가 이거 한번 보여줄게. 이거 클러치 조절한 사람이 이건 잘못한 거야. 여기 보면 잠깐만 오토바이를 좀 빼줄게. 됐고 여기 보면 이거를 풀는 거거든. 이거를 풀러서 여기는 1번, 2번 이렇게 해서 순서를 하나 해줘. 그게 좋아. 요걸 빼주잖아. 빼고 이걸 이빨 당겨. 이걸 이빨 당겨. 이걸 이빨 당겨. 당겨놓고 이걸 안쪽으로 밀어줘. 당겨놓고 이걸 안쪽으로 밀어줘. 당겨놓고 이걸 안쪽으로 밀어줘. 그 다음에 다시 이걸 걸어주는 거야. 그 이유는 조금 이따가 설명. 다시 설명. 이렇게 넣어주고 이 클러치를 잡으면 클러치가 조금 그거 됐구나. 한 번 더 다시 한번 빼. 이 위치가 잘 여기에 대었구나. 이게 여기에 대어서 그래서 이게 됐구나. 어쩔 수 없이 이건 여기다 놔야겠다. 여기다 놓고 당겨져 있으면 안 돼. 저 안쪽에서 이게 여기에 되어 있었기 때문에 그래서 밀어줘도 안 되네. 이걸 걸고 그 다음에 저쪽에 가야 돼. 잠깐 저쪽으로 가봐. 이쪽에서 보여줄게. 여기서 걸었으면 이거를 풀러서 이걸 당겨. 이렇게 당겨서 놓고 됐어. 잠깐만 봐봐. 이제 여기는 잡아봐. 이제 클러치를 잡는데 됐어. 베리고 이걸 당겨 놓으니까 클러치가 여기 끝까지 오잖아. 이 공유격이 없어. 그러면 조금만 안으로 넣어주면 돼. 다시 여기서 살짝 안으로 넣어줘서 이제 마무리 줘도 될 거야. 난 여기는 끝났어. 그 다음에 이쪽만 봐. 이쪽만 보면 이쪽에서 이걸 잡았을 적에 이 여기가 벌어지는 살짝 잡았을 때 공유격이 없으면 이거는 또 스베를 할 수 있는 확률이 높아. 그래서 이거를 안으로 이빨 물어줘서 지금 여기가 완전히 닿지 않고 요 유격이 있다는 얘기는 이 정상이라는 얘기야. 그러면 여기를 당겨주고 이제 이걸 끼워도 돼. 이제 테스트가 들어갈 거야. 아까하고 똑같은 방법으로 테스트 할 거니까 봐.
오일도 집어넣었지. 지금 클러치 조절한 거 내가 단계로다가 보여줬지. 이제 여기서 놓고 키를 키고 바늘이 내려가면 자, 기아를 일단은 집어넣는 거야. 일단은 집어넣고 똑같은 방법으로 브레이크를 밟고 시동이 딱 꺼져버리지. 이 얘기가 무슨 얘기냐면 오토바이가 스베를 안 하고 오토바이가 튀어나온다는 얘기는 그러니까 말로 설명하면 어, 시동을 걸은 다음에 어, 기아 1단을 넣고 어. 그 다음에 브레이크를 잡은 상태에서 클러치를 너무 안 트시게 훅가시를 안 먹고 오토바이가 힘있게 딱 튀어나가려고 그러던가. 지금 저 튀어나갔잖아. 클러치를 놨는데 그 얘기는 오토바이 클러치 방이 붙어서 탄력이 오토바이가 힘이 좋아지면서 탄력이 좋다라는 얘기를 해주는 거지. 다시 한번 테스트. 자, 다시 집어넣어서 브레이크를 잡아서 이렇게 보면 지금 힘이 남아 돌아가서 오토바이가 튀어나오는 이 현상, 이게 뚝 꺼져버린 이 현상. 아까는 클러치를 놨어도 훅가시가 먹었잖아. 지금 저 탁 시동이 꺼지면 이게 클러치 조절이 잘 된 거야. 오케이. 여기서 다 됐으니까 이제 마무리로 하겠습니다. 끝.